สวัสดีครับ FC สาวน้อย FC หลาอุ๋งอิ๋ง มื้อนี้ก็อยากสิมาเว้าเรื่องราวเกี่ยวกับคลิปคลิปหนึ่งครับพี่น้อง ที่ผมได้ไปเห็นครับพี่น้อง ก็คือคลิปคลิปนี้ก็คือคนที่ได้มาบ้านอีหล่าครับพี่น้อง คนที่ได้มาบ้านอีหล่าก็คือมาเล่นไอ้หมุนปุยปุยบันเทิงศิลป์นั่นแหละครับพี่น้อง ก็คือผมไปฟังความรู้สึกของเพิ่นที่เพิ่นได้มา คนคนนั้นก็คือน้องเหมียวกับน้องแบมครับพี่น้อง ที่ได้มาบ้านอีหล่าอุ๋งอิ๋งนี่ คือเว้าง่ายๆ อ่ะ สองคนนี่ เขาบอกว่าเขาบ่เคยคาดคิดว่าเขาสิได้มาครับพี่น้อง บ่เคยคาดคิดว่าสิได้มาบ้านอีหล่าอุ๋งอิ๋งสินะพี่น้องนะ แต่ก็ดีใจที่อีหล่าอุ๋งอิ๋ง หรือว่าพ่อกรรชัยสิ โทรไปชวนครับพี่น้อง โทรไปชวน จึงได้มาถึงตั้งสองเทื่อครับพี่น้อง เสร็จแล้วผมก็ได้ไปเห็นคลิปคลิปนี้ที่ว่าก็เว้าถึงเกี่ยวกับบ้านอีหล่าอุ๋งอิ๋ง เว้าง่ายๆ ก็คือน้องเหมียวเนี่ย คือไปบ้านอีหล่าอุ๋งอิ๋งอะ ก็คือแบบทำนองว่า คือแบบว่ามันมีความสุขอะครับพี่น้อง คือมันเป็นกันเอง นี่คือน้องเหมียวเว้าออกมาในความรู้สึกของน้องเหมียวที่เห็น ที่มาแล้วก็มาเห็นนะครับพี่น้อง เว้าง่ายๆ ก็คือมาอยู่นี่เนี่ย เขาบอกว่ามีแต่สิ่งดีๆ ก็เอาว่าง่ายๆ แม่น้อยอีหล่าอุ๋งอิ๋งสิเนาะ แล้วก็ไอ้คนที่อยู่เป็นแม่บ้านสิ ก็แบบว่า คือแบบว่าเป็นกันเองตลอด เป็นกันเองหมด ทั้งกับข้าวก็เตรียมไว้ให้ เอาง่ายๆ เนี่ย คำๆ หนึ่งที่น้องเหมียวชมก็คือว่า ดี ดีอีหลีว่าซั่น คือเว้าง่ายๆ ก็ดูแลดี เรื่องดูแลการกิน การอยู่จั่งซี้เนาะ คันอยู่ในที่มา ที่ระหว่างที่น้องเหมียวมานี่ มาบ้านอีหล่าอุ๋งอิ๋งนี่ แล้วก็ดีใจกับอีกอย่างหนึ่งก็คือแบบว่า FC ครับพี่น้อง FC อีหล่าอุ๋งอิ๋งเนี่ย ก็คือเว้าง่ายๆ ก็ได้ไปติดตาม ได้ไปซอยเบิ่งคลิปของเหมียวจั่งซี้เนาะพี่น้องเนาะ ของน้องเหมียวเนี่ย ให้มันแบบว่า ให้มันฟูขึ้น คือเว้าง่ายๆ คือติดตามหลายขึ้น แล้วคนก็ติดตามไปเบิ่งตลอดเวลาไลฟ์ จากที่ว่าคนที่แรกๆ เขาบอกไลฟ์เนี่ย คนละประมาณแบบ 200-300 คน หรือ 400-500 หรือว่าเป็นพันสิ แต่ตอนนี้กลายเป็นว่าคนไปเบิ่งนะครับพี่น้อง คนไปเบิ่งน้องเหมียวน่ะ เป็นพันเป็นหมื่นครับพี่น้อง คือเว้าง่ายๆ คือ FC คอยไปเบิ่งหลายขึ้น คอยไปติดตามหลายขึ้นสิเนาะพี่น้องเนาะ นี่ก็คือความภูมิใจของน้องเหมียวที่ได้มาหาอีหล่าสิเนาะพี่น้องเนาะ ก็คือว่าแบบอันหนึ่งก็คือแบบว่า มีแต่ความน่าฮัก มีแต่ความเป็นกันเอง บ่ได้คิดอีหยังเลย อีหล่าก็เกรงใจ อีกอันหนึ่งที่น้องเหมียวว่า คือเว้าง่ายๆ อีหล่าเกรงใจ บ่กล้าชวนครับพี่น้อง น้องเหมียวก็บ่กล้ามา เกรงใจคือกัน คือเว้าง่ายๆ ทุกคนเนี่ยต่างคนต่างเกรงใจกัน มันก็เลยกลายเป็นว่าพอมาเจอกันละ มันก็มีแต่สิ่งดีๆ ครับพี่น้อง มีแต่สิ่งดีๆ ที่เว้านำกันสินะ ที่เว้าออกมากับความรู้สึกที่เห็นสิ คือเว้าง่ายๆ อีหล่ายอมรับอีหล่าเป็นคนที่ชอบเกรงใจอีหลีครับพี่น้อง คือเกรงใจคนอื่น บ่กล้าชวน คือเว้าง่ายๆ ก็คือจะน้องว่า ตอนนี้อีหล่าน่ะ ดังแล้วเนาะพี่น้องเนาะ ดังแล้ว อีหล่าสิไปชวนไผก็ มันก็ต้องเป็นแบบว่า ย้านเขาว่าจั่งซั้น เห็นย้านเขาว่าจั่งซี้เนาะพี่น้องเนาะ ในความรู้สึกผมก็คือย้านว่า ดังแล้วชวนคนอื่นมาจั่งซั้นจั่งซี้ มาเล่น ประมาณนี้นะครับพี่น้อง นี่คือความเกรงใจของอีหล่าที่เกิดขึ้น ที่บ่กล้าชวนไผว่าซั่นครับพี่น้องเนาะ คือบ่กล้าชวนไผ ถึงเจ้าของสิดัง โด่งดังขนาดใดก็บ่กล้าชวน ก็คือเห็นซุมื้อนะครับพี่น้อง ที่น้องเหมียวว่านั่นแหละครับพี่น้อง น้องเหมียวว่านะ เห็นบ่ครับอีหล่า คืออยู่บ้านเนี่ย เป็นแบบบ้านๆ เด็กบ้านๆ เด็กดื้อคนหนึ่งที่บ่ได้คิดอิหยังมากมายกับคนอื่นครับพี่น้อง มีแต่ความน่าฮัก มีแต่ความน่าเอ็นดู เช่น เวลานอนนี่ อีหล่าเฮาก็บ่ได้คิดหยังกับเวลานอนเล่นน่ะ นอนในพื้น คนอื่นนอนข้างบน อีหล่านอนข้างล่าง ก็บ่มีปัญหาครับพี่น้อง เพราะหยัง อีหล่าบ่ได้คิดหยังครับพี่น้อง อีหล่าก็คือเด็กบ้านๆ คนหนึ่งที่เฮาเห็นอยู่ซุมื้อ ที่ FC เห็นอยู่ซุมื้อ ถึง FC ถึงฮัก FC ถึงแพงอยู่ซุมื้อนี่ เพราะแบบนี้แหละครับพี่น้อง เพราะอีหล่าเป็นแบบนี้ เฮาก็เลยฮักแฮง แล้วก็อีกอย่างหนึ่งครับพี่น้อง น้องแบมนะ น้องแบมมาบอกว่าดีใจ ภูมิใจ ตั้งแต่ได้มาตั้งแต่แรกแล้วครับพี่น้อง ตั้งแต่รอบแรกแล้ว รอบสองนี่ แล้วก็รอบสองแล้วก็ดีใจอีกที่น้องเหมียวนี่ไปรับ คือเว้าง่ายๆ กับพี่เหมียวกับไอ้น้องแบมก็บอกพี่เหมียวไปรับมา นี่น้องแบมก็ภูมิใจดีใจ คือแบบว่าเซอร์ไพรส์ว่าซั่นเถาะพี่น้อง แล้วก็ได้มาก็ประทับใจคือเก่า น้องแบมบอกว่าประทับใจคือเก่า ด้วยความน่าฮัก ด้วยความน่าเอ็นดู แล้วอีกอย่างหนึ่งนะ คนที่มาอยู่ในบ้านอีหล่าอุ๋งอิ๋งนี่ คือเว้าง่ายๆ อะ เห็นแบมบอกว่าเป็นกันเองหมด บ่ได้ว่าคนนั้นดัง คนนั้นเป็นคนดูแล คนนั้นเป็นคนนั้น คือเป็นกันเองหมด แล้วการแต่งหน้านี่ครับ หมอนอิงเป็นคนแต่งให้อีกต่างหากครับพี่น้อง แต่งให้น้องแบมเนาะ น้องแบมว่าแต่งบ่ค่อยเป็น บ่ได้เครื่องหยังมา แต่หมอนอิงก็แต่งให้ นี่แหละครับพี่น้อง คือความน่าฮักของกลุ่มที่ไปกับอีหล่า ติดตามอีหล่าจั่งซี้ คือมีแต่ความน่าฮัก มีแต่ความน่าเอ็นดู คือบ่มีไผคิดหยังครับพี่น้อง บ่มีไผคิดว่าเจ้าของดัง เจ้าของเด่นได้เงิน บ่มีครับพี่น้อง นี่ล่ะ เพราะหยังครับ ถึงเป็นจั่งซี้ เพราะเห็นอีหล่าเฮ็ดแบบนี้ ทุกคนก็เลยต้องเฮ็ดนำ ต้องเป็นนำ ว่าง่ายๆ ครับพี่น้อง คือ หรือก็เป็นธรรมชาติของโตเจ้าของอยู่แล้ว ที่แบบให้แบบว่าเป็นกันเอง โดยที่บ่ได้คิดหยัง บ่ได้คิดว่าตัวเองโด่งดัง บ่ได้คิดว่าตัวเองเด่นสิ นี่แหละคือความน่าฮักของอีหล่าอุ๋งอิ๋งที่เฮาเห็นอยู่ซุมื้อ เห็นอยู่ซุเว็น ซุมื้อซุวันเนี่ยนะ ซุมื้อซุมื้อนะครับพี่น้อง เว้าแล้วก็มันก็เพี้ยนไปเนาะพี่น้องเนาะ นี่แหละ ภูมิใจครับพี่น้องเนาะ เดี๋ยวอีกคลิปหน้า ผมสิเว้าอีกคลิปอันหนึ่งกับพี่น้อง กับน้องแตงโมครับพี่น้อง น้องแตงโมที่ได้มาบ้านอีหล่าแล้ว รู้สึกจั่งใด เป็นจั่งใด คิดจั่งใดถึงได้มา แล้วพอมาแล้ว ได้ตามที่ต้องการบ่ ถูกใจบ่ เดี๋ยวคลิปหน้า ผมก็สิไปเว้าเรื่องของแตงโมให้ฟังอีกครับพี่น้อง อันนี้ก็อย่าลืมครับพี่น้อง มื้อจะถึงแล้วครับพี่น้อง จะใกล้แล้ว วันที่ 28 มิถุนา ปิดวงสาวน้อยครับพี่น้อง เว้าง่ายๆ ตอนนี้ ผมเว้าได้เลยว่า ผมคงสิบ่ได้ไปครับพี่น้อง ผมคงสิบ่ได้ไป เรื่องเดียวครับพี่น้อง บ่ต้องเว้าหลาย เรื่องเดียว คงสิบ่ได้ไปครับพี่น้อง จั่งใดก็อาจสิเบิ่งไลฟ์สดครับพี่น้อง เบิ่งไลฟ์สด ซื้อไลฟ์สดอยู่แล้วครับพี่น้อง เบิ่งตรงนั้นเป็นดีกว่าครับพี่น้อง เพราะจั่งใดเฮาก็ได้เบิ่งอีหล่าอุ๋งอิ๋งอยู่แล้ว แล้วก็อีกอันหนึ่งก็คือวันที่ 4 ก็อาจเป็นเฮ็ดบุญ เฮ็ดบุญบ้าน เฮ็ดบุญของสาวน้อยเนาะ เป็นเฮ็ดบุญของตามพ่อบอสโจเนาะพี่น้องเนาะ แล้วก็อีกวันที่ 13 ก็กรกฎาคม ก็วันเกิดอีหล่าอุ๋งอิ๋งอยู่ขอนแก่นนะครับพี่น้อง แล้วก็วันที่ 15 กรกฎาคมก็มีอีกครับพี่น้อง เดินพรมแดงอยู่เดอะมอลล์บางกะปิครับพี่น้อง แล้วก็ 17 กรกฎาคมครับ ขายอ้อฉายทั่วประเทศ มื้อวันที่ 17 กรกฎาคมครับพี่น้องครับ ติดตามไปชมได้ครับพี่น้อง โอ้ย กินอันนั้นหลายแล้วมื้อนึง จั่งใดก็อย่าลืมครับ มาหาแท็กซี่หลงทางแชนแนลนำเด้อครับพี่น้องเด้อ จั่งใดก็มากดไลค์กดแชร์กดติดตามนะครับ มื้อนี้ก็ขอบคุณครับ